จากลำปูนเจ้า บ้านม่วงต้นผึ้งนะเจ้า อ๋อ บ้านม่วงต้นผึ้ง ฟังหลายคนว่าตางบ้านม่วง เจ้า เออ อนุโมทนานะ แม่จื้อหยังก่อ โยมจื้อหยัง จื้อแม่คำปันเจ้า แม่คำปัน ฟังครั้งแรกนะ โทร ฟังครั้งแรกอะ โทรติดครั้งแรกเลยก้าแม่ เจ้า บ้านม่วง ตำบลอะหยังแม่ อยู่เขตไหน ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูนนะเจ้า อ๋อ ตำบลบ้านแป้น เจ้า อำเภอเมืองนะ สถานีฟังสถานี แต่มันโทรบ่ค่อยติดอะ เออ คนโทรนักเนาะแม่เนาะ ต๋อนนี้ได้ฟังสถานีบ้านแป้นกะ ธรรมะ ฟังสถานี ใดเนาะ นั่นๆ ฟังก็อันใดก็ฟังไปเต๊อะเน่อ สถานีใดออกก็ฟังเต๊อะ ฟังสถานีนั้นๆ เน่อแม่เน่อ เจ้า กุศล กราบไหว้สาเจ้า สาธุ สามต๋นสามองค์นะเจ้า สาธุ สาธุ แม่คำปัน แม่คำปันเนาะ เหล่าสันปิง อันนี้แม่คำปัน แม่คำปัน บ้านม่วง ต้นผึ้ง เออ บ้านแป้น บ้านแป้นเนาะ อนุโมทนาเน่อ โยมเขาฟังกั๋น อันนั้นมีแม่คำป้อเนาะ เจริญปอน เจียงไฮ้ เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์วรรณชัย ท่านพระครูสถิต ท่านพระครูกัลยาเจ้า ทั้งสามต๋นสามองค์นะเจ้า แม่หยังเจ้า แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย ศรีเตี้ย โอ้ ละปูนเน่อ ติดต๋ามอยู่เน่อเจ้า สาธุ ยินดี แม่สุแก้ว บุญฮักษาเน่อแม่เน่อ เจ้า โอ้ ธรรมะเมื่อคืนนี้เฮาดูลมหายใจ๋เนาะ นั่นแหละ นั่นแหละ ลมหายใจ๋นะ นั่นเราบอก 19 สาย เจ้า ฟังอยู่เน่อ สาธุ เปิ้นฟังกั๋นนักกั๋นหลายเจ้า เปิ้นบ่โทรกั๋นมาได้ บ้านศิลาพร เออ บุญฮักษานะแม่เน่อ เป๋นตั๋วแทนเนาะแม่เน่อ บุญฮักษา สาธุ เจ้า กราบไหว้สา สาธุเจ้าเน่อ สาแม่ตวยนะ โอ้ ขอยกสายไป 19 สาย เอาสาย เอา เอาสายสุดท้าย สายสุดท้ายเนี่ย สายสุดท้ายแล้วเนาะ เดี๋ยวได้รวบรวมทวนสายกำนึ่ง เอา เจริญปอน กราบไหว้สาครับผม นั่น มาแล้ว ลุงโควิดกะ ลุงโควิด เอาสายสุดท้ายพอดี ครับผม โมทนาเน่อ สมัยนี้เอาละกะ เป๋นก๋ำลังใจ๋ครับผม แล้วก็เป๋นก๋ำลังใจ๋หื้อน้องตะกี้ตวยนะครับ เออเนาะ ในก๋านตี้เฮาเป๋นนะ หัวอกเดียวกั๋นนะครับเนาะ แม่น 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 เออ จะได้ก็สู้เข้าไป ชีวิตบ่สิ้นก็ดิ้น ชีวิตบ่ดิ้นก็สิ้น เออ แม่น แม่น เกิดขึ้น ตั้งอยู่ ดับไป ถ้ามันดิ้นผิวก็ยากเนาะ เป๋นก๋ำลังใจ๋หื้อน้องเปิ้นตวยนะครับเน่อ สาธุ เป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์สามรูปสามองค์ ครับ ก๋ำลังใจ๋หื้อหมู่ตวยเน่อ หมู่เน่อ สาธุ ขอบคุณได้ฮับปานเจ้านั้นนะฮับเน่อ เออ ขอบคุณเน่อ สาธุ ครับ ครับ ไหว้สาครับผม ขออนุญาต ทวนสายเนาะ ค่ำคืนนี้มีทั้งหมดอยู่ 20 สายเนาะ ค่ำคืนวันอาทิตย์คืนนี้ สายแรกนี่แม่อวนนะ ติดเป๋นอันดับแรก แม่อวนเก่งวันนี้ บ้านสันขวาง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ สายตี้สอง โยมป้อน้อยฝน อันนี้เอาอยู่เมืองปาน แจ้ห่ม จังหวัดลำปาง สายตี้สาม แม่เจนจิลา บ้านปิ่น อำเภอดอกคำใต้ บ้านปิ่น ดอกคำใต้ จังหวัดพะเยา สายตี้สี่ แม่ศรีพันธ์ บ้านโฮ่งหลวง อำเภอบ้านโฮ่ง จังหวัดลำปูน สายตี้ห้า แม่โต๊ะ อยู่บ้านสบลี อำเภอแจ้ห่ม จังหวัดลำปาง เมืองปานเนาะ อำเภอเมืองปานก็ว่าเมืองแจ้ห่ม เออ เมืองปาน อำเภอเมืองปานเนาะ เมืองปาน สายตี้หก แม่บัว